봄만 되면 HH 알러지에 미친다며? 봄마다 재채기에 비염에 힘들어서 미치겠다며? 사실 이 음료가 도움이 될 수 있습니다. 화면 2번 누르면 정답이 공개됩니다. 계절성 알레르기로 재채기, 코 간지러움 심하다며? 커피 대신 말차를 마셔보세요. 연구에 따르면 말차를 섭취했을 때 재채기 횟수가 실제로 줄었는데, 특히 말차 속 카테킨과 EGCG 성분은 히스타민 분비를 줄여 알레르기 증상 완화에 도움을 줄 수 있습니다. 또 신경 반응을 조절해 재채기 자체를 덜 나오게 만들어주는데, 단 너무 많이 마시면 카페인 때문에 수면 장애나 속 불편함이 생길 수 있으니 주의하세요.